และวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย สบปราบลำปาง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.75 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน กระจายเสียงในระบบคลื่นความถี่ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ 101.75 เมกะเฮิรตซ์ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง กระจายเสียงในระบบคลื่นความถี่ FM 88.25 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ บ่เต้าแต่นั้น ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้กระจายเสียงพร้อมกั๋นอยู่ในเวลานี้ทั่วโลก บ่ว่าจะเป๋นสถานีของตางเฟซบุ๊กของตาง 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตางตุ๊เจ้าบ้านนอก ทิตะสิปโปก็ดี หลายๆ ตี้ หลายๆ เฟซบุ๊กเน่อ ตี้เอฟซี แฟนรายก๋าน ตี้ได้ฟังแล้วก็กดแชร์ กดไลก์ ส่งกระจายเสียงหื้อเปื้อนๆ ได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นประจ๋ำกู้วันปุ๊ดและวันเสาร์ รายก๋านก็ได้ลิงก์สัญญาณไปทั่ว ดังกล่าว สถานีวิทยุต่างๆ ตี้ได้แจ้งคลื่นความถี่หื้อกับญาติธรรม ญาติโยมได้สดับฮับฟังกั๋น ใก้ตี้ไหนก็ปรับหมุนคลื่นไปต๋ามนั้น ตั้งแต่จังหวัดน่านขึ้นมา ตั้งแต่น่าน ตั้งแต่แป้ ตั้งแต่ลำปาง ละปูน เจียงใหม่ เจียงฮาย เหล่านี้ก็จะฮับฟังสัญญาณกั๋นได้เป๋นประจ๋ำ ก่อนตี้เฮาจะได้อู้ได้จ๋าได้เอ่ยกั๋น ได้แจ้งข่าวสารต่างๆ ก็ขอเจิญญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟังธรรมก่อนเนาะ ฟังน้ำฟังธรรม เอาสิ่งมังคละเข้าสู่ครอบครัว สู่บ้านจอง สู่ตี้ทำก๋านทำงาน สู่ต๋นสู่ตั๋วในยามเจ๊า แล้วก็กำเดียวเฮาก้อยมาอู้มาเอ่ยกั๋นในต๊ายรายก๋านเน่อ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง วันนี้เอาธรรมเตสนาเรื่องพราหมณปัญหา เรื่องพราหมณปัญหา มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น ขอเจียเจิญเจริญปอนทุกท่านได้สดับฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย ตานัง ตัตวา สีสัสสาติ อิตัง ธัมมเตสะนัง สัตถา เจตะวะเน วิหะรันโต เอกัง พราหมะนัง อารัมภะกะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่คนและเตวดาตังหลายก็มาสั่งสอนยังคนและเตวดาใจ๋ใจ๋ จึงได้จื้อว่าสัตถา วิหะรันโต อันทรมานอยู่สำราญ ในป่าเจตวันนะอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกัสสะมหาเศรษฐี อันมีตี้อยู่บ่ไก๋เวียงสาวัตถี ราชธานี มีประมาณว่าได้ 500 เจ้นขาธนูก็มีแล สัตถา สัพพัญญูพระพุทธเจ้า ก็หื้อเป๋นไปยังพรหมวิหารตังสี่ประก๋าน มีทิพวิหารเป๋นต้น หื้อเป๋นไปในป่าเจตวันอาราม ตี้นั้นแล้วก็ปวัตติเตสนาด้วยคาถาบาทตนว่า โย ตานัง ทัตวา สีลัสสาติ ดังนี้ กิระดัง จักขุมะนินา ยังมีพราหมณ์ผู้นึ่งก็มีลูกจายผู้นึ่งเป๋นตี้ฮักเสมอดังดวงต๋า ก้ำขวาแห่งพราหมณ์ผู้นั้นก็มีแล ส่วนว่าเด็กน้อยผู้นั้นก็แม้บังเกิดยังเปียธิอันร้ายนัก ก็กระตำก๋าละอันต๋ายไปก็มีแล ในกาละนั้นพราหมณ์ผู้เป๋นป้อก็มีความโศกตุ๊กข์มากนัก มันก็บ่กิ๋นข้าวกิ๋นน้ำ เหตุว่าฮักอาลัยลูกแห่งต๋นนั้นแล พราหมณ์ผู้นั้นก็กระตำก๋านเลิกซากส่งสก๋านแห่งลูกต๋นแล้ว ในวันรุ่งนั้นพราหมณ์ก็ได้ไปดับเฝ้าลูกแห่งต๋น แล้วก็มาแป๋งยังมณฑปไว้เหนือต้าน้ำนั้น แล้วก็มาแป๋งจองหลังนึ่ง ปูเสื่อสาดอาสนะไว้ในมณฑปหลังนั้นแล้วก็มาประดับประดาผ้ากั้งและผ้าพิดานไว้ไปบนมณฑปหลังนั้น มันก็มาแต่งขันหมากน้ำตนไว้ในมณฑปนั้นแล้ว มันก็หื้อข้าจายผู้นึ่ง หื้อเอาข้าวแลงข้าวงายไปส่งหื้อลูกจายแห่งมันกิ๋น ตี้ในป่าจ๊าตี้นั้นแล เมื่อนั้นข้าจายก็กระตำก๋านต๋ามกำสั่งแห่งพราหมณ์ผู้นั้นจุวันวัน เอกทิวสัง ยังมีในวันนึ่ง ฝนก็มาตก น้ำก็มานองมากนัก ข้าจายผู้นั้นก็นำเอาข้าวงายไปส่งหื้อแก่ลูกพราหมณ์ผู้นั้น มันก็จะเดินไปเถิงฝั่งน้ำตี้นั้นแล้วก็บ่อาจจักข้ามไปสู่ป่าจ๊าตี้นั้นได้ มันก็ยืนยังอยู่บนฝั่งแม่น้ำตี้นั้นหั้นแล ในขณะเมื่อข้าจายผู้นั้นยืนอยู่ก็ยังมีเจ้าภิกขุต๋นนึ่งเดินไปเปื้อเอาบิณฑบาต ก็จะเดินไปเถิงตี้นั้น ส่วนข้าจายผู้นั้นมันก็คะนิงใจ๋ว่า ข้าวงายอันกูจักเอาไปส่งหื้อลูกพราหมณ์ผู้นี้ กูจักเอาใส่บาตรเจ้าภิกขุต๋นนี้ แล้วกูจักหยาดน้ำอุทิศไปรอดหาแก่ลูกต้านพราหมณ์ผู้อันต๋ายไปนั้นเต๊อะ กันมันคะนิงสันนี้แล้วก็เอาข้าวใส่บาตรเจ้าภิกขุต๋นนั้นแล้วก็มาหยาดน้ำอุทิศบุญไปหาแก่ลูกพราหมณ์ผู้นั้นแล้วก็กลับไปสู่เฮือนแห่งต๋นก็มีแล ราตริยา ในกลางคืนนั้น ใก้จักใก้รุ่ง เด็กน้อยผู้ต๋ายไปนั้นมันก็มาสำแดงหื้อป้อฮู้หันเหตุนิมิตฝันว่า ดูราป้อเป๋นเจ้า แต่เมื่อก่อนป้อก็ยังฮักข้ามากนักหนา แต่กาละอันข้าต๋ายไปได้ 12 ปี๋ ป้อก็ปอบ่หื้อข้าได้กิ๋นข้าวสักวัน ตั้งแต่ข้าได้ต๋ายไปนั้น จึงได้มากิ๋นข้าวเสียเมื่อวันวานี้แลนาป้อเหย ว่าอั้นมันก็สำแดงหื้อแก่ป้อฝันหันจุประก๋านก็มีแล ในกาละและรุ่งแจ้งมาแล้วพราหมณ์ก็มาเรียกหายังข้าจายผู้นั้นมาถามว่า กูหื้อมึงแต่งข้าวแลงข้าวงายหื้อเอาไปส่งแก่ลูกกู ในป่าจ๊านั้นกู้วันกู้วัน มีก้ามึงป้อยบ่เอาไปส่งจะหรือ จายผู้นั้นก็กล่าวว่า ข้าแด่เจ้ากู ข้าก็เอาไปส่งหื้อบ่ขาดสักวัน นั้นประมาณว่าได้ 12 ปี๋แล้วแลนา เว้นแต่เมื่อในวันวานี้ ฝนก็มาตก น้ำก็มานองมากนัก ข้าบ่อาจจักข้ามไปได้ ตี้นั้นข้าก็หันเจ้าภิกขุต๋นนึ่งไปบิณฑบาต ข้าก็ลวดเอาใส่บาตรเจ้าภิกขุต๋นนั้น แล้วก็หยาดน้ำอุทิศส่วนบุญ หื้อไปรอดไปเถิงแก่ลูกเจ้ากูในวันวานี้แล เมื่อเป๋นดังอั้น พราหมณ์ก็มาคะนิงใจ๋ว่าดังนี้ ข้าวอันกูหื้อเอาไปส่งแก่ลูกกูในป่าจ๊านานเมินประมาณได้ 12 ปี๋ มีกาว่าเอาไปเสียเปล่าเสียดายอันจะหรือ ต้านพราหมณ์คะนิงใจ๋ว่า เต้าอาจได้เอาใส่บาตรเจ้าภิกขุต๋นเดียว ต๋นนึ่งนั้นลูกกูก็ได้กิ๋นข้าววันวานี้ว่าอั้นนา ภิวามิ ดังอั้นกูจักไปถามยังพระพุทธเจ้าดูก่อนเต๊อะ ว่าอั้นแล้วพราหมณ์ก็ถือเอาขันข้าวตอกดอกไม้เข้าไปสู่เจตวันอาราม แล้วก็ปู๋จายังพระพุทธเจ้า แล้วก็นั่งอยู่ตี้ควรแก่ต๋น แล้วก็ถามเซิ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าคนตังหลายในโลกนี้ ป้อแม่ต๋ายก่อนลูกก็ดี ลูกต๋ายก่อนป้อแม่ก็ดี ผัวต๋ายก่อนเมีย และเมียต๋ายก่อนผัวก็ดี ส่วนผู้มีจีวิตอยู่ มีใจ๋ฮักยังผู้อันต๋ายไปนั้น ได้หื้อตานข้าวแลงและข้าวงาย เอาไปส่งหื้อกิ๋นในป่าจ๊านั้นเสมอดังอั้น จักมีพโยชนะแก่ผู้ต๋าย หรือว่าจักเป๋นกุณแก่ผู้ยังเป๋นดังอั้นจะหรือ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านพราหมณ์คนตังหลาย ในโลกนี้ป้อแม่ต๋ายจากลูก และลูกต๋ายจากป้อแม่ก็ดี ผัวต๋ายจากเมีย เมียต๋ายจากผัวก่อนก็ดี คนตังหลายฝูงยังมีจีวิตอยู่นั้น ก็ยังฮักผู้อันต๋ายไปนั้น และได้แต่งเอาข้าวแลงและข้าวงาย ไปส่งหื้อแก่ผู้อันต๋ายในป่าจ๊านั้น ก็บ่ได้เป๋นกุณแก่ผู้ต๋ายและผู้ยังสักอันแล ผิว่าจักใคร่หื้อเป๋นกุณอันเลิศ และหื้อบังเกิดยังสัมปัตติแก่ปุคคละผู้ต๋ายและผู้ยังมีจีวิตอยู่นั้น ก็มีแต่อันหื้อเอาข้าวบิณฑบาตเป๋นตานแก่เจ้า เจ้าภิกขุสงฆ์มีพระตถาคตะเป๋นประธาน ปุคคละผู้นั้นจึงจักได้เสวยผละผลตานอันนั้นแล เมื่อพราหมณ์ได้ฟังยังพระธรรมเตสนา แห่งพระพุทธเจ้าเต้านั้นแล้ว มันก็มีใจ๋โจมจื้นยินดี ก็ไหว้ยังพระพุทธเจ้าแล้วก็อำลาไปสู่เฮือนแห่งต๋น ก็มีวันนั้นแล ปุณณติวาเส ในวันลูนรุ่งเจ๊า พราหมณ์ก็แต่งยังข้าวน้ำโภชนะอาหาร พร้อมตังเครื่องอัฐบริขารตังมวลแล้ว ก็เข้าไปสู่วิหารเจตวันแล้วก็ใส่ยังข้าวบาตรแห่งพระพุทธเจ้า และใส่บาตรแห่งเจ้าภิกขุตังหลาย ก็ใส่หื้อเต๋มข้าวโภชนะอาหาร หื้อตานแก่ภิกขุสงฆ์ มีพระพุทธเจ้าเป๋นประธาน แล้วสมาทานเอาศีลฟังธรรมเตสนาแห่งพระพุทธเจ้า หยาดน้ำอุทิศบุญกุศลไปหื้อลูกต๋นอันต๋าย เป๋นเปรตอยู่ในป่าจ๊านั้นก็มีแล โดยเตจะอานุภาวะแห่งบุญตาน อันนั้นลูกพราหมณ์ผู้ต๋ายไปเป๋นเปรตนั้นก็ได้ป๊นจากเป๋นเปรต ได้เอาเปตไปเกิดเป๋นเตวบุตรต๋นนึ่งอยู่ในวิมานคำ สูงได้ 12 โยชนะ เต๋มไปโดยสัมปัตติทิพย์ตังมวล มีนางเตวดาตังหลาย ได้ปานึ่งเป๋นปริวารอยู่ในจั๊นฟ้าตาวติงสาสวรรคเตวโลกก็มีวันนั้นแล โส เตวปุตโต ส่วนอันว่าเตวบุตรต๋นนั้นก็มาหันยังสัมปัตติทิพย์แห่งต๋น จึงคะนิงใจ๋ ว่าสมบัติอันนี้กูหากได้มาโดยผละบุญอันใดจา ก็ฮู้โดยบุญแห่งต๋น ว่าป้อกูหื้อตานข้าวภัตตาหารแก่ภิกขุสังฆะเจ้าแล้ว อุทิศบุญหื้อแก่กูวันนา กาละบัดนี้ว่าอั้น ในกาละหน่อนั้น ก๋างคืนนั้นจะใก้รุ่ง เตวบุตรต๋นนั้นก็ลงจากวิมานคำแห่งต๋นแล้วก็มาสู่เฮือนป้อต๋น หื้อฝันหันต๋นเป๋นเตวบุตรอยู่ในวิมานคำสูง อันเต๋มไปโดยสัมปัตติทิพย์ตังหลาย อันมีในจั๊นฟ้าตาวติงสาเตวโลกก็มีแล เมื่อนั้นพราหมณ์ผู้เป๋นป้อได้ฝันหันยังลูกจายแห่งต๋น ไปเกิดอยู่ในจั๊นฟ้าตาวติงสา มีนางฟ้าและหากแวดล้อมอ้อมไปมาดังอั้นแล้ว ในเมื่อคืนนั้นแจ้งรุ่งแล้ว พราหมณ์ก็ถือเอายังข้าวตอกดอกไม้ของหอมเข้าไปสู่เจตวันอาราม ไหว้พระพุทธเจ้าพร้อมด้วยภิกขุสังฆะ จึงกล่าวว่า ภันเต ข้าแด่พระพุทธเจ้า ข้าได้กระตำบุญอุทิศส่วนบุญหื้อแก่ลูกข้าผู้ต๋ายไปนั้น ส่วนคืนนี้จะใก้รุ่ง ข้าก็มามุงฝันหัน ว่าลูกแห่งข้าได้ไปเกิดเป๋นเตวบุตรอยู่ในวิมานคำจั๊นฟ้าตาวติงสา มีฝูงเตวดาแวดล้อมอ้อมด้วยสัมปัตติทิพย์มากนักหนา จื้อว่าหื้อตานนี้นา อาจหื้อบังเกิดยังสัมปัตติทิพย์ในสวรรค์เตวโลกแต๊ดีหลี ขันติดะขะแต๊ดีหลีแล ขันติจะโส พราหมณ์ผู้นั้นก็สรรเสริญยกยอยังตานแห่งตนแล้ว พระพุทธเจ้าได้ยินกำพราหมณ์นั้นแล้ว พระพุทธเจ้าก็ได้โมทนาส่วนบุญกุศลแก่ต้านพราหมณ์โดยอานิสงส์นี้แล สัตถา อิมัง ธัมมเตสนัง สุตวา พราหมโณ ปสันนจิตโต หุตวา วันติตวา อัตตโน เกหัง กันตวา ยาวะตายุกัง อายุหะปริโยสเน เตวะโลเก ติปะสัมปติ อนุภาเวเนสิ ก็มีโดยประก๋านดังกล่าวมานี้แลนา ตะโต ปัฏฐายะ แต่แรกนั้นไปนา พราหมณ์ก็หื้อข้าวบิณฑบาตเป๋นตาน กระตำบุญหื้อตานไปบ่ขาด ตราบต่อเต้าเสี้ยงอายุแห่งต๋น อายุหะปริโยสาเน กันว่าเสี้ยงอายุต๋นต๋ายไป ก็ได้ไปเกิดในวิมานแก้ววิทูล อันเต๋มไปด้วยสัมปติทิพย์ตังหลาย มีนางฟ้าได้ 1,000 เป๋นปริวาร ปากั๋นทรงเสพโดยตุริยนนที ได้เสวยทิพสัมปติในจั๊นฟ้าตาวติงสาเตวโลกนั้นแล อันนี้จื้อว่ากุศลธรรม อันปุคคละตังหลายหากได้หอมยับมาแล้วก็ได้ปาเอาตั๋วต๋นไปเกิดในจั๊นฟ้าแล้วแลนา เตสนาปริโยสเน สาธิกาธัมมเตสนา โสตาปฏิผลาติ นิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้แล้วก็เกิดเป๋นพโยจนะแก่คนและเตวดาตังหลายมากนัก ตี้อันมาประสุมจุมนุมกั๋นในตี้นั้นแล คนและเตวดาตังหลายก็ได้เถิงธรรมวิเศษ มีพระเปตว่าโสดาปัตติผลผลก็มีวันนั้นแล พราหมณปัญหานิฏฐิตา ขีญาอันเตสนายัง พราหมณ์นำปัญหาไปถามเซิ่งพระพุทธเจ้าก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนาเรื่องพราหมณปัญหา คือพราหมณ์ได้นำเอาปัญหาไปสอบถามพระพุทธเจ้า ก็สืบเนื่องจากเนื้อหาในธรรมเตสนานี้ เปิ้นได้กล่าวไว้ว่า ยังมีพราหมณ์ผู้นึ่ง เป๋นพราหมณ์ตี้ เป๋นตระกูลพราหมณ์ตี้มีฐานะหลักฐานมั่นคง ถือว่าอยู่ในขั้นเศรษฐีเต๊อะ ก็พราหมณ์ผู้นี้ก็มีลูกเป๋นป้อจายคนนึ่ง ลูกคนนี้เปรียบเสมือนเป๋นแก้วต๋าและดวงใจ๋ของป้อพราหมณ์ ป้อพราหมณ์ก็ฮัก เหมือนดั่งเฮาต้านตังหลายมีลูกมีเต้าน่ะ เปรียบเสมือนแก้วต๋าดวงใจ๋ของป้อของแม่ ป้อพราหมณ์ก็หื้อความฮัก แต่แล้วอยู่มาบ่เมินบ่นาน เปียธิโรคาก็เข้ามาเบียดเบียน ความพลัดพรากก็มาพลัดพรากเอาลูกจากป้อพราหมณ์ไป โดยวัยอันยังหนุ่มน้อยอยู่ ด้วยความฮักความเอ็นดูลูก กั๋วลูกบ่ได้อยู่ดี กั๋วลูกบ่ได้กิ๋นอิ่ม ป้อพราหมณ์ก็ไปสร้างไปแป๋งมณฑปตี้ป่าจ๊าไว้หลังนึ่ง โอ้ ตกแต่งได้สวยสดงดงาม มีผ้าเพดาน พิดาน มีผ้าม่าน ผ้าหยังใส่ แล้วก็เอาเครื่องครัวใจ๊ไปใส่ไว้ในหั้น เปรียบเสมือนเป๋นบ้านหลังนึ่งอี้เต๊อะ แล้วก็ได้ว่าจ้าง จายคนนึ่ง คอยตี้จะส่งข้าวส่งน้ำ ข้าวตอน ข้าวแลง ข้าวเจ๊า เอาไปส่งไปไว้ตี้ในมณฑปตึงวันตึงวัน เปื้อหวังจะหื้อลูกได้กิ๋น คนใจ๊ก็ได้ปฏิบัติต๋ามตี้ป้อพราหมณ์ได้ใจ๊ จ๋นกระทั่งมีอยู่วันนึ่ง โอ้ ฝนตก ฝนฮำ น้ำนะไหลนองทะทังหลั่งไหล จะข้ามแม่น้ำไปก็ข้ามบ่ได้ ขณะนั้นก็มีตุ๊เจ้าตั๋วนึ่ง เตียวบิณฑบาต กุมข้าวมาฮอดมาเถิงตี้หั้น จายคนใจ๊นี่ก็มากึ๊ดว่า โอ้ เฮาจะข้ามไปก็ไปบ่ได้ เฮาจะเอาข้าวเนี่ยใส่บาตร หื้อตุ๊เจ้าตี้เปิ้นมากุมข้าวนี่ แล้วก็จะหยาดน้ำหมายตานไป พอตุ๊เจ้ามาเถิงก็เอาข้าวบาตร ข้าวบิณฑบาต ข้าวป๋าอาหารตี้เตรียมมาใส่ แล้วก็ตุ๊เจ้าเปิ้นหื้อปอน จายคนใจ๊ก็ตั้งจิตอธิษฐานส่งบุญไปหื้อลูกของต้านพราหมณ์ แล้วก็ปิ๊กบ้าน เวลาผ่านไปปรากฏว่าในค่ำคืนวันนั้น ลูกของป้อพราหมณ์ตี้ต๋าย ได้กิ๋นข้าวกิ๋นน้ำอิ่มหมีพีมัน ก็เลยนึกเถิงว่า เอ๊ะ ป้อเฮานี่ เมื่อเป๋นคนก็ฮักเฮาดี ต๋ายไปแล้วได้ 12 ปี๋มานี่ โอ้ ข้าวสักมื้อสักคาบป้อบ่หื้อกิ๋น มาได้กิ๋นตะวานี่มื้อเดียว บ่ได้ จะต้องไปเข้าฝันป้อ ไปบอกหื้อป้อ จากนั้นก็เลยไปเข้านิมิต ไปเข้าฝันป้อว่า ป้อเหย เมื่อก่อนป้อก็ฮักลูกเหมือนแก้วต๋าดวงใจ๋ ใค่ได้อันใด ใค่อยากอันใดป้อหื้อหมด แต่ปอว่าลูกต๋ายไปเนี่ย ป้อหยังอันปล้ำปะเหลือหยังมาเกียดมาจังลูก โอ้ ป้อบ่เข้าเอาน้ำส่งหื้อกิ๋น ก่ำลังได้กิ๋นข้าวตะวานี่ป้อเน่อ ตะวาเนี่ย โอ้ อาหารก็ลำ กิ๋นก็อิ่มดี เนี่ย ป้อผ่อเนี่ย ก็แถลงเปตตั๋วหื้อผ่อ พราหมณ์สะดุ้งตกใจ๋ตื่นขึ้น โห ป้อหื้อลูกกิ๋นกู้มื้อกู้คาบ ตึงเจ๊าตึงขวายตึงแลง เป๋นจาใดบ่ได้กิ๋นจ๊ะ พอแจ้งมายามดีมาก็ฮ้องคนใจ๊ตี้คนฮับจ้างน่ะมาถาม โอ้ ข้าใจ๊สูไปส่งข้าวหื้อลูกตึงวันตึงวัน สูบ่ไปกา คนใจ๊ก็บอกว่า ป้อพราหมณ์เหย ข้าปฏิบัติต๋ามนั้นกู้อย่าง บ่มีขาดตกบกพร่อง แจ้งเจ๊ามาก็ไป มาตอนก็ไป เมื่อแลงก็ไปตึงวันตึงวัน มีตะวาเนี่ยป้อพราหมณ์เหย น้ำป๋นมันทะถังหลั่งไหลมา น้ำไหลนอง ข้าไปบ่ได้ พอดีตุ๊เจ้าเปิ้นมากุมข้าว ข้าก็เอาข้าวน่ะใส่บาตร หยาดน้ำไปหื้อเปิ้น ป้อพราหมณ์ได้ยินอย่างอี้ โอ้ ปรากฏ มันเป๋นอัศจรรย์อะหยังนี่ ก็เลยหงุดหงิดหงุดหงิดใจ๋ เอาความนี้ไปถามองค์พระผู้มีพระภาคเจ้า ซึ่งก่ำลังเตสน์เตสนาธรรม โปรดเวไนยสัตว์อยู่ พอได้ยินกำถามจากพราหมณ์ พุทธองค์ก็ยกเรื่องราวต่างๆ มาอู้ว่า โอ้ ก๋านเอาไปไว้จาอั้นมันเปล่าประโยชน์ บ่ได้หยัง เฮาต้องเอาไปใส่อาตาน เหมือนอย่างเฮาส่งจดหมาย เฮาบ่ติดสแตมป์ จดหมายนั้นมันก็ไปบ่เถิง มันก็ปิ๊กมา ก็เหมือนอย่างไปส่งข้าวเนี่ย เอาไปวางบ่ดาย บ่มีซื่อ บ่มีใผเอาไปส่ง นั่นก็คือเปิ้นบ่ได้กรวดน้ำ หยาดน้ำหมายตาน มันบ่ได้กิ๋น พราหมณ์ได้ยินอย่างอี้ก็เลย โอ้ ปีติยินดี นิมนต์พระเจ้าพระสงฆ์แหมวันมาฉันข้าวในบ้าน แล้วก็ตกแต่งดาวัตถุปัฏฐาน ข้าวน้ำโภชนาหาร น้อมเวนเกณฑ์ตานถวาย หยาดน้ำอุทิศบุญกุศลหื้อลูก จ๋นกระทั่งลูกอิ่มหนำสำราญแล้ว ก็ได้เอาดวงจิตวิญญาณไปจุติในภพภูมิตี้ดี แล้วก็มาบอกมาเข้าฝันป้อว่า โอ้ ป้อเหย ขอขอบคุณป้อเน่อ ลูกป๊นจากวิบากกรรมเวรละ ก็เพราะบุญกิ๋นบุญตานตี้ป้อทำหื้อ อันเนี้ยญาติโยมตังหลาย วันก่อนก็มีอี่แม่คนนึ่งตี้โทรมาถามตุ๊ลุงว่า ตุ๊ลุง มีตุ๊เจ้าต๋นนึ่งบอกว่า อี่แม่สวดมนต์สวดหยังเนี่ย ถ้าบ่มีตุ๊เจ้านำมันบ่ได้ นั่นแสดงว่าตุ๊เจ้าเปิ้นคงจะบอกบ่ทั่ว หรือเฮาฟังบ่ทั่ว บางอย่างก๋านทำบุญสุนตานต้องมีซื่อ นั่นก็คืออย่างเฮาจะเอามาตานเนี่ย โดยจิตใจ๋อันบริสุทธิ์ หยาดน้ำหมายตาน ตั้งจิตอธิษฐานไป เฮาไปวางไว้บ่ดาย เปิ้นบ่ใจ้เป๋นนี่หรอก เป๋นเปรต เป๋นเปรตวิสัย อย่างก๋านตานนี่เปิ้นว่า ตานไปหื้อคนตี้ต๋ายจะได้ฮับบ่ได้ฮับเนี่ย อันนี้ก็เกยอู้หื้อฟัง ครูบาอาจ๋ารย์เปิ้นก็เกยบอกละ ถ้าคนต๋ายนั้นไปเกิดเป๋นเตวดา ตานไปเปิ้นก็บ่ได้ฮับ เพราะอะหยังเถิงบ่ได้ฮับ ก็เพราะดวงจิตของเปิ้นใสบริสุทธิ์ เปิ้นมีอาหารติ๊บ ใค่อยากอันใด ใค่กิ๋นอันใด เปิ้นสู่ภพภูมิตี้ดีแล้ว เปิ้นก็บ่ต้องเดือดร้อน ถ้าหากดวงจิตวิญญาณนั้นไปจุติเป๋นเปตวิสัย ไปจุติเป๋นเดรัจฉาน กำว่าเดรัจฉานก็ไปเกิดเป๋นหมูกา เป๋นไก่กา เป๋นงัวกา เป๋นควายกา หมู่นี้ เปิ้นก็มีอาหารของเปิ้น ควายก็ไปเซาะกิ๋นหญ้า กิ๋นโก๋ง กิ๋นเฟือง หมูก็ไปเซาะ ไปมีอาหารตี้เปิ้นซื้อเป๋นสำเร็จมาหื้อกิ๋น ไก่ก็ไปเซาะคุ้ยเขี่ยไป เป๋นนกเป๋นหยัง อาหารของแต่ละคนมี อันนี้ก็บ่ได้ฮับ ถ้าไปเกิดเป๋นเปตวิสัย กำว่าเปตวิสัยก็คือเปรตตี้ไปตั๊กไปตอ อยู่ต๋ามหนต้าหนตาง ต๋ามต่อสี่แยกห้าแยก ก็เดี๋ยวก็ไปตั๊กเปิ้นคนนั้นเมื่อย ก็เดี๋ยวก็ไปตั๊กคนนี้เป๋นไข้ อันเนี้ยเปิ้นจะรอฮับ ถ้าเฮาตานไปเปิ้นจะได้ฮับส่วนบุญส่วนกุศล อันนี้เกยเอามาเล่าหื้อฟังหลายเตื้อละ เพราะฉะนั้นญาติโยมตังหลาย ปัญหาต่างๆ ตี้จ้างถามมันน่ะ มันมีหมด บางคนก็ถามอันนั้นเป๋นตี้สงสัย เอ๊ะ ตานไปจะได้จะใด อันเนี้ยแหละเอามาอู้หื้อฟังเน่อ ก็หวังว่าคงจะเข้าใจ๋ว่า อ๋อ เปิ้นต๋ายไป แม้แต่เฮาไปวางหลังล่องนั่นน่ะ ตานขันข้าว เอาขันข้าวไปวาง อันนั้นมันเป๋นฮีต เป๋นประเพณี แต่ถามเปิ้นจะได้กิ๋นก่อ ในช่วงแรกๆ ก็คงจะมีอยู่พ่อง แต่แต๊ๆ แล้ว ต้องอุทิศบุญกุศลเอาไปตาน เพราะฉะนั้นเปิ้นเถิงตานขันข้าว แจ้งบ่แจ้งก็ไปตานขันข้าวในช่วงตี้ศพยังอยู่บ้านอยู่จองน่ะ ตาน 3 วัน 7 วันน่ะ จ๋นกระทั่งเสียเผาแล้วเปิ้นก็ตาน อันเนี้ยคือตี้มาตี้ไปว่าตานหยังแล้วจะได้กิ๋นกับบ่ได้กิ๋น มันเป๋นจาใด แต่ถ้าเปิ้นมีวิบากกรรมนัก อันนั้นก็บ่ได้ ต้องไปใจ๊กรรมใจ๊เวรของเปิ้น รอจ๋นป๊นกรรมก่อน ก็เหมือนอย่างเฮาส่งข้าวของไปหื้อลูกเฮาติดคุกติดตารางน่ะ บางอย่างก็เอาเข้าไปบ่ได้หรอก โอ้ อันนี้มันมัก แต่มันเข้าบ่ได้ บางอย่างก็มันมีกฎหมายมีหยังอยู่ จ๋นกว่ามันป๊นมาปู๊นมันจะได้กิ๋น เหมือนเดียวกั๋นนะ กรรมเฮาบ่ป๊น วิบากเฮาบ่ป๊น มันก็บ่ได้กิ๋น อันเนี้ยหันง่ายๆ เพราะนั้นก็ฝากไว้กับญาติธรรมญาติโยมสาธุชนตังหลายเน่อ ในเจ๊าวันนี้ เวลาก็เว้ยฮะ ป๊อปแป๊บป๊อปแป๊บจะหมดเวลาแหมแล้วเนาะ ก็หวังว่าธรรมเตสนาพราหมณ์ปัญหาตี้นำไปเตสน์หื้อต้านตังหลายได้ฮับฟัง คงจะเข้าใจ๋ แล้วก็บ่ต้องมาเป๋นอัน หยังก็ เกวัตตะพราหมณ์ อันระแวงสงสัยเหียกู้อย่างเน่อ จะไปสงสัยนัก เอาเข้าเข้าแตนตี้จะเป๋นบุญ จะเป๋นกำกึ๊ด จะเป๋นเครียด ทำอันนั้นก็กั๋วบ่ถูก เยียะอันนี้ก็กั๋วบ่ถูก อะหยังก็ต๋ามอยู่ตี้พญาจิตรราช จิตเจตนาใจ๋เฮาเนี่ย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ถ้าใจ๋เฮาบริสุทธิ์ผุดผ่อง ทำด้วยจิตใจ๋อันบริสุทธิ์ บ่ต้องกั๋ว ไม่มีบาป ถ้าเฮาทำจิตใจ๋เฮาขุ่นมัว จิตใจ๋เฮาไปตางอกุศลนั้น ทำจาใดมันก็ตึงบ่ได้ อันนี้คือตอบแบบง่ายๆ อันอี่แม่กรวดน้ำอย่างอี้ถูกก่อ อี่แม่ไหว้อย่างอี้ดีก่อ อันนั้นน่ะดีหมดเต๊อะ อี่ป้ออี่แม่เหย ไหว้ไปเต๊อะ จ๋าล่วงสุด ไหว้บ่ได้ เปิ้นสวดธรรมจักร เฮาสวดบ่ได้ เปิ้นสวดนี่ เฮาสวดบ่ได้ ก็ห้ำเอา สาธุ ข้าแด่องค์พระพุทธเจ้า พระธรรม พระสงฆ์ คุณป้อคุณแม่ เตปาอาฮัก หยังก็ห้ำไป เออ มาค่ำมาคืนนี้จะนอนแล้วเน่อ ขออนุญาตนอนเน่อ ขอหื้อมาดูแลผ่อกวยปกปักฮักษาตวย เนี่ย เฮาก็ห้ำไปว่าไป อันเนี้ยจะเป๋นสิ่งตี้ดีตี้งามกับญาติโยมตังหลาย บ่ต้องกั๋ว เฮาบ่ฮู้บาลี บ่ฮู้หยังก็ คะแนนว่าจิตเฮาเต๊อะ จิตเถิงมันตึงเถิง ฝากไว้บ่ต้องถาม เออ บางพ่องก็อันนั้นก็กั๋วบ่ถูกเนี่ย อี่แม่เขาจั้งถามปัญหา บางอย่างก็บ่ควรดีจะถาม เน่อ ก็ฝากไว้ตวย เอาละ ก่อนตี้จะเปิดหน้าไมค์วันนี้ ขอแจ้งข่าวประชาสัมพันธ์เน่อ วันพรุ่งนี้ วันพรุ่งนี้เป๋นวันนัดปบของปี้น้องญาติธรรมเฮา คลื่นพระพุทธศาสนาและจริยะ คลื่นพระพุทธศาสนาแห่งชาติและสังคม ตลอดจ๋นคลื่นวิทยุสีขาว วันพูกนี้เฮาจะได้น้อมเวนเกณฑ์ตาน แป๋งเสา ถวายตานเสา เสาอะหยัง เสาวิทยุสื่อสารตี้เฮาได้ยินเสียงเจี้ยวเจี้ยวเจี้ยวออกอากาศนี่ โดยต้านเจ้าพระครูอภิวัฒนวิกรม ผอ.คลื่นวิทยุสีขาว พร้อมโดยมวลประชาญาติธรรม จะได้นำปาเอาเสา พร้อมกับเครื่องคอมพิวเตอร์ ถวายเตียนพรรษา ถวายจตุปัจจัยทำนุบำรุง เป๋นก้าน้ำก้าไฟของสถานีวิทยุพระพุทธศาสนาวัดฝายหิน คลื่น 104.50 เน่อ วันพูกไปปบไปปะไปจุ่มนุมกั๋นเน่อ ตี้วัดฝายหิน ฝายหินอยู่ตี้ไหน อยู่หลัง มช. เข้าใน ม. หั้นก็ได้ หรือหลัง ม. ก็อยู่คู้ถนนสายใต้น่ะ ถนนสายเก่า ตี้เฮาจะไปวัดอุโมงค์น่ะ ตั้งซื่อขึ้นไปจ๋นสุดถนนแล้วก็เลี้ยวขวา มันจะมีป้ายบอกหั้นน่ะ วัดฝายหิน ขึ้นไปปบไปปะกั๋นเน่อ วันพูกนี้เปิ้นจะตานเสา เปื้อหื้อปี้น้องญาติโยมญาติธรรมเฮาได้ฟังสัญญาณกั๋นอย่างชัดแจ๋วชัดแจ้งชัดเจน ก็ในส่วนตี้บริจาคผ่านมาตางตุ๊ลุง ก็ขออนุโมทนาบุญเน่อ อันมีโยมบุญมี โยมวัลภา นรัตตะ แม่ตะไคร้ 200 บาท แม่ครูเหรียญทอง จันที 500 บาท โยมอินทร์ ครูประนอม อุ่นเรือน 300 บาท ป้ออุ๊ยหม่อนขัน หรือว่าป้ออุ๊ยบุญมา โยมปี้วันเพ็ญ สตูลแหม 60 บาท แล้วก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ 1,000 บาท โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง 500 บาท โยมธีรวุฒิ มากเมือง หรือน้องเบี้ยว 200 บาท ป้อหลวงเชิดศักดิ์ คุณยศยิ่ง สันนาเม็ง 1,000 บาท แม่เดือนฉาย อินตะแก้ว 100 บาท แม่เรือนมูล ปิยจันทร์ 100 บาท แม่อุ๊ยปา ขาวสวย แม่ฮ้อยเงิน 300 บาท แม่จำนง เขื่อนคุ้ม 200 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 300 บาท แม่บัวแก้ว มาตา ศรีมาราม 200 บาท แม่อังคณา ขันตี หนองแสะ 200 บาท แม่อุ๊ยตา ภูคาม แม่โจ้ อุทิศบุญกุศลหื้อป้ออุ๊ยปั๋น ภูคาม บ้านแม่โจ้ 500 บาท โยมตา โยมชื่น แสงตะ 100 บาท และโยมณัฐพจน์ จักรนรินทร์ บ้านสารภี 300 บาท แล้วก็มีโยมตี้โทรศัพท์แจ้งเข้ามาฮะ หรือส่งตางไลน์เน่อ ตุ๊ลุงลืมไป ก็เดี๋ยวหลังไมค์ก็แจ้งมากำว่ามีห้องใผพ่อง ตี้บ่ได้ประกาศรายจื้อไปเน่อ อันนี้เป๋นรายนาม ณ เวลานี้ตี้ผ่านมาตางตุ๊ลุง รวมแล้วเป๋นจ๋ำนวนเงิน 6,000 บาท ส่วนของตุ๊ลุงแถม 10,000 บาท สายตุ๊ลุงนี่ต๋อนนี้ก่ำลังได้ 16,000 บาท ถ้าหื้อมันเถิง 20,000 ได้ก็ดี ก็ขออนุโมทนาบุญเน่อ เอาละ เหลือเวลาแถมหน้อย ปี้น้องญาติโยมตังน่าน ตังแป้ ตังพะเยา เจียงฮาย ตังเวียงป่าเป้า หรือโซนตังใต้ จ๋อมตอง ฮอด กัลยาณิวัฒนาตี้ไหน ฟังอยู่ก็กริ่งเข้ามาได้เน่อ 081 783 6540 วันนี้วันเสาร์ ก้าลิงก์สัญญาณไปมีกี่สถานีเนี่ย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 17 คลื่น พอเราจะเถิง 100 คนก่อวันนี้ สายตี้หนึ่ง จากตี้ไหนเอ่ย เจริญปอน เจ้า ลุงเจ้า หื้อลูกบ่าวอันโอนหื้อเน่อ แม่เรือนมูล 200 เจ้า เรือนมูล นามสกุลอะหยัง ปิยจันทร์น่ะเจ้า แม่เดือนฉายเด้อน่ะ อ๋อ ก็ประกาศไปแล้วเหรอ อันตี้บ่ได้ประกาศกะ เออ โอนแล้วบ่เป๋นหยัง เออ เออ โอนแล้วบ่เป๋นหยัง เตี้ยเน่อ สาธุ สาธุ เอา ป้อบุญธรรมว่าจาใด ครับ กราบไหว้สาครับ ท่านพระครู เออ เออ ว่าจาใด เอา ขจายว่ามาเร็วๆ เวลามีน้อย ว่าใด ครับ ครับ บ่มีหยังครับ เออ เออ โทรหาเป๋นก๋ำลังใจ๋ อ๋อ ครับ เออ สาธุ สาธุเน่อ เจริญปอน สาธุ อ้าว เจริญปอน สายต่อไป รับสายรวดเร็วหน่อย อ้าว เจริญปอน เออ สาธุ อนุโมทนาเน่อ เจริญปอน อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง เออ เน่อ เออ สาธุ ว่าใด เจ้า อยู่บ้านร่องใช่นะ บ้านร่องยังฟัง เออ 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 สาธุ สาธุ เจริญปอน จากเวียงป่าเป้า หนาแน่น เจริญปอน สายต่อไป ฮัลโหล อ้าว ไม่โหลก็ไปต่อ อ้าว เจริญปอน สายต่อไป ไปแบบรวดเร็ว ท่านได้ฮับแล้วกาเจ้า เออ ได้ฮับเรียบร้อย ประกาศไปเรียบร้อยแล้วเจ้า เจ้า ตรงนั้น สาธุ สาธุ อนุโมทนาเน่อ มาบ่บอก ไม่เป็นไร ไม่เป็นไร ไม่ได้มาก็ไม่เป็นไร สาธุ เจริญปอน อินแขวนยังมีละปูนหั้น อ้าว เจริญปอน สายต่อไป ไปแบบเรียบเร็ว เออ ไหว้สา เจริญปอน เออ ฮอ ฟังอยู่เน่อ ฟังอยู่เน่อ เออ แล้วฮอมอัน ฮอมสถานีหรือยัง เจ้า เออ ใค่หัวแหะๆ นี่มันได้ฮอมเนาะ เอา ไปสายต่อไป เปิ้นจะฮอมสถานีเน่อ จ้วยกั๋นกำ วันพูกปะกั๋นตี้วัดฝายหิน ใผบ่ได้ฮอมก็ฮอมเน่อ นักน้อยต๋ามเจตนา ถ้าสถานีดับก็คือจบข่าวเน่อ อย่างตี้ได้บอกไป สถานีมีค่าใช้จ่ายทุกสถานี เดือนนึ่งไม่ต่ำกว่า 10,000 บาท แต่ละเดือนน่ะ ก็ต้องมีก้าน้ำก้าไฟ ก้านั้นก้านี้สะปะ เพราะฉะนั้นวันพูกนี้เฮาจะได้ไปจ้วยอุ้มปกยกยอ สถานี 104 แล้วก็ต่อไปก็คงจะไปหนองก๋าย วัดหนองก๋ายพ่อง ไป CM 77 พ่อง ไปตางเจียงฮายพ่อง หมุนเวียนกั๋นไป จ้วยกั๋นไป ตุ๊ลุงได้จัดตึงวันตึงวันก็เพราะเปิ้นเน่อ กาดตุ๊ลุงนี่มีบ่ได้นี้นะ บ่ใจ้สถานีตุ๊ลุงเน่อ ต้องไปขอบคุณ ผอ. ปุ้น ตุ๊ลุงเพียงแต่ผู้ดำเนินรายการ ถ้าเปิ้นตัดออกเหียก็จบนะ มันบ่ใจ้ว่าเป๋นสถานีของตุ๊ลุง เป๋นผู้อำนวยการ บ่ใจ้ เป๋นผู้ดำเนินรายการ ถ้าบ่มีใผฟัง หรือบ่ได้รับการตอบรับ เปิ้นก็ตัดออก ก็เป๋นสิทธิของเปิ้น ของผู้อำนวยการ อย่างบางสถานีเปิ้นก็ปรับปรุงเปลี่ยนแปลงผังรายการ อันนี้ก็แจ้งหื้อญาติโยมตังหลายตวย เพราะว่าเฮาบ่ได้รบกวน เมินๆ จะได้มาบอกกับศรัทธาเกี่ยวกับสถานีวิทยุ อยู่ได้ก็ต้องโดยมีปัจจัยค้ำจุนเน่อ เอา ใผจะอู้ตวยเข้ามา เหลือเวลาแถม 5 นาที 081 783 6540 อัน 384 นี่ของใผเนี่ย สามรอบแล้ว เอาว่าจะใด สองรอบแล้วครับผม เอาว่าใด จะฮอมกี่ร้อย ว่ามา โอ้ มันอยู่ก๋ายท่าน้อยกว่าบ่ได้ ก็สติคนพิการนี่ครับ ก็จะได้ห้องจะลาน่ะ เอา สาธุ เจริญปอนเน่อ ครับ ครับ อ้าว สาธุ อนุโมทนา โทรมาหื้อกำลังใจ๋ อ้าว สายต่อไป เข้ามา เวลามันไปเรื่อยๆ ตุ๊ลุงเขาไปโวยๆ เผื่อมีคนอยากจะอู้ตวย ก็ว่ารำคาญตุ๊ลุงบ่ฮู้ อู้นักปากหย่อยอี้บ่ฮู้ ใผหย่อยก็แล้วไป ใผจะอู้ตวยก็เข้ามา ตะกี้ก็หื้อธรรมะเต๋มตี้ละ ความจริงวันนี้ว่าจะขออนุญาตแหมชั่วโมง อู้จ๋าอู้เอย แต่ว่าเกรงใจ๋ญาติโยมศรัทธา ก็แบ่งเวลากั๋นไป เจริญปอน นมัสการเจ้า อันท่านพระครู อันนี้แม่พัดบ้านมอนเจ้า เออ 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 แม่พัดจ๋า ฮอมสถานี 300 เจ้า แม่หยังก่อ แม่บัวพัด จันทุนา บ้านมอนเจ้า แม่บัวพัด นามสกุล จันทุนาเจ้า จันหยังก่อ มันหรี่วิทยุเหียกำก่ะ อี่แม่หรี่วิทยุก่ะ มันเยิกยักเยิกยัก มันฟังบ่ฮู้เรื่อง โด จันคุณาเนาะ โอ้ย มันสื่อสารกั๋นบ่ฮู้เรื่องเนาะ อ้าว ไม่เป๋นไร ตัดไปก่อน อย่างเสียงอย่างไปอยู่ในห้องน้ำอะ มันหอนไปหอนมา เยิกยักเยิกยัก อะหยังฮู้ ฟังบ่ฮู้เรื่องแล้วก็มันก็เสียเวลาตวย อ่ะ เข้ามาใหม่เน่อ ถ้าจะอู้ตวยตุ๊ลุง หรี่วิทยุ แล้วเอาโทรศัพท์กอบข้างหู อู้กั๋น มันจะได้ฮู้เรื่องเน่อ แม่บัวพัด นามสกุลจันทร์ อะหยังฮู้ได้ก่ะ ฮู้จันทร์คุณาก็ว่าหยัง จะฮอมเต้าใดก็เดี๋ยวแจ้งเข้ามาใหม่เด้อ บ่ได้จดเด้อเน่อ ของแม่บัวพัดนี่นะ เต้าใดก็บ่ฮู้ มันจะฟังบ่ฮู้เรื่อง อ้าว สายต่อไปเข้ามา 081 783 6540 เจริญปอน เออ นามสกุลหยังก่อ หลี อันนี้หาน้อยเสียงมันหอน จันกุณา เออ ตะใดก่อ ฮอมตะใดก่อ อ๋อ อ้าว สอบขอบคุณหลายๆ เด้อ เจริญปอน แม่บัวผัด จันกุณา บ้านมอน 300 บาท ขอขอบคุณเด้อ อ้าว สายต่อไป 0817836540 โซนตางเนี้ยตึงบ่ได้ยิน ตางจอมตอง ตางสันป่าตอง สันป่าตองมีก้าของแม่ปราณี พญาไคหพลคนเดียว นอกนั้นดักปิ้ง วัดจง วัดจันทร์ วัดหยัง บ่ได้ยิน บ่ได้ยินใผโทรมาสักคน ดักปิ้ง วิ่นวอย อันเป้ตี้หนาแน่นก็มีตังเวียงป่าเป้ากับเจียงใหม่ ในตั๋วเมืองนี่จะหนาแน่น โซนตางใต้เนี่ย หางดง มีใผฟังพ่อง สันป่าตอง มีใผฟังพ่อง ยกเว้นแม่ปราณี แม่ปราณีนี่ฟังตลอดอยู่ละ นอกนั้นมีใผพ่อง โทรเข้ามาเด้อ 0817836540 ถ้าอาจ๋ารย์พระครูอภิวัตรว่า ตุ๊ลุงบอกเบอร์โทรเจื้อๆ อันเปิ้นจดบ่ตัน ฮิโล บอกตลอดแล้วเนาะ คงจะจดกั๋นไว้หมดแล้วเนาะ มีก่อ ใผจะอู้ตวยตุ๊ลุง วันพูกนี้งดหนึ่งเช้า เพราะเปิ้นจะถ่ายทอดสดหื้อฟังเน่อ แล้วใผตี้บ่ตันวันนี้ สามารถแจ้งเข้าไปวันพูกได้อยู่ ใผจะฮ่วมบุญวันพูกนี้ม่วนเน่อ ตุ๊ลุงก็จะเอาโฮงตานไปตวย โฮงตานบ่ใจ้ตุ๊ลุงเยียะเน่อ ขอเมตต๋าญาติโยมเปิ้น โดยมีโยมปี้วรรณา ชำริด หรือโยมปี้ละเบิง อันนี้เป๋นมือขวา ไปอาหารโฮงตานตี้ไหนนี่บอก เปิ้นจะทำไป แล้วก็ยังจะมีหยังก่อ น้ำยา ยาต้มของสลามอง ไปหื้อตวย วันพูกนี้นะ ของตุ๊ลุง ผ่อเต๊อะป้ายตึงมี โฮงตานตุ๊ลุงในวัง อี้ลอ ใผบ่ฮู้บ่หัน ได้ยินก้าเสียงก็ไปเน่อ วันพูก เออ ไปปะกั๋นวันพูกนี้หลายรูปหลายต๋นหลายองค์ ดีเจ นักร้อง นักจัดรายการ เจริญปอน ไหว้สานมัสการเจ้า โทรมาจากอำเภอแม่แจ่ม บ้านต่อเรียเจ้า เออ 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 สาธุ สาธุ โทรบ่ตันเปิ้น ธัมโม ไปว่าไปเลย หลงลือ หลงเรื่องโทรบ่ตันเปิ้นว่ะ บ่โทร เออ ฟังกั๋นหลายอยู่เจ้า เออ บ่ถ้าอู้บ่เจื้อสักคนนะ ถ้าโทรมานี่เจื้อกะ ถ้าบ่โทรมาตึงบ่เจื้อ มันโทรบ่ตันเปิ้นเจ้า อ๋อ บ่ได้หลงลืม เฮาโทรมาแหมสักสายแหละ เจ้า ก๋ำลังใจ๋พระครูเด้อ เออ บ่เอาก๋ำลังใจ๋ เจ้า ก๋ำลังใจ๋บ่เอา ใค่ได้สตางค์จะฮอมสถานีวันพูก ได้ เปิ้นส่งไปก่อน อู้เล่นบ่ได้เด้อ จ่ายไปก่อนท่านพระครู สาธุ โอ้ มาละแม่แจ่มเนาะ เจริญ ปอน โมทนาตวยเน่อ สาธุ สาธุ โอ้ จมจ๋นเปิ้นโทรมาก่อย เอ้า เจริญปอน เจริญ เจ้า เกือบสดเจริญปอนตุ๊ลุงเนาะ เออ ลืมไปว่าเจริญปอนเด้อตุ๊ลุง ว่าใดวันนี้ เอ้า ว่าใด แม่โทรมาจากแม่สวยเจ้า ว่าจะใดแม่สวย อ๋อ แม่ฟังอยู่แต่แม่จดบ่ตัน ตุ๊ลุงบอกจ้าๆ เอ้ย เขาท่านี่แหละ บอกเบอร์โทรจ้าๆ เอ้ย ก็ได้จดตันแล้วเนาะ เดี๋ยวนี้จดตันอ่ะ ติดสมุดไว้เนี่ย เดี๋ยวนี้นะ เออ เขียนตั๋วใหญ่ๆ ติดบนหัวฮะเน่อ โอ้ ตั๋วใหญ่ๆ อ่ะ ติดหนังสือไว้เนี่ย เดี๋ยวนี้นะ เออ แม่ฟัง ก็แม่โทรบ่ตันบ่ได้เนาะ สาธุ อนุโมทนาเด้อ ฟังตึงวันน่ะเน่อ ตุ๊ลุง สาธุ เจริญปอน แม่เลย แม่เลย แม่สวย เออ จากแม่สวย อ้าว เจริญปอน สายต่อไป เจ้า ท่านพระครูเจ้า จากไหนเอ่ย เวียงป่าเป้าเจ้า บ้านห้างต่ำ โอ้ เนี่ย ห้างต่ำห้างสูง มาอยู่ในวังเพะ เจ้า โยมแม่อนุโมทนาบุญกับท่านตวย โยมแม่บ่ได้ไปเน่อเจ้า เออ บ่ได้ไปก็ส่งตางมาก็ได้เหรอ วันหน้าเนาะ เออ วันหน้า แม่ไปขนาดก็มีคนจวนเหมือนกั๋น เออ เจ้า สาธุ อนุโมทนา เจริญปอน อ้าว สายต่อไป เจริญปอน นมัสการตุ๊ลุง เออ โยมอาจ๋ารย์เนาะ ฟังตลอดเลยนะ บ่จ๊าโทรตู้รู้ได้ ฟังตลอดเลยนะ ว่านี่นะ โอ้ สาธุ นมัสการ นมัสการตู้ลุงเนาะ กำลังใจ๋ตู้ลุงเนาะ เออ ตู้ลุงเต๊ะมั่วก่อ มั่วครับ มั่วขนาดนั้นครับ ว่าอาจ๋ารย์เนี่ยฟังตลอดเลย บอกว่าอาจ๋ารย์มาโทรหา แล้วอาจ๋ารย์เนี่ยฟังอยู่ตลอด เออ ดีละ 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 ก็นี่ อาจ๋ารย์ตู้ลุงเนาะ เออ ก็นี่เอาอันบ่าน้อยมาจากบ้านจ๋ารย์มาฝากเฮาพ่องเน่อ ได้ครับ ได้ครับ ตุ๊ลุง เออ สาธุ ไปอยู่ พระพุทธรูปไปทำบุญอยู่ ตุ๊ลุง เออ สาธุ ถ้าลง ครับ ถ้าลงมา มาแวะหาตุ๊ลุงกั๋นเน่อ ครับ สาธุ ครับ โอ้ ปี้น้องบ้านจั๋นโทรมา แม่แจ่มโทรมา สาธุ เออ เปิ้นอู้ม่วน แซวเปิ้นเล่น เอ้า เจริญปอน โทรบ่ตัน เป๋นหยังเปิ้นว่าแต่กะ กั๋นนี้ตันแล้วเนาะ ตันละ เออ เพราะว่าอันสถานีเปิ้นอันเนี้ยเนาะ เออ เปิ้นอัน วันนี้ลิงก์ไปทั่วภาคเหนือ เจ้า เปิ้นข่าวรอบประเทศเนี่ย เออ ฮะ เปิ้นอันข่าว 7 โมงอะเนาะ อ๋อ เออ โอ้ย ข่าวสุมาเต๊อะ หลุดไปตวยกั๋นหมด อ่ะ หมดเวลา เวลาหมด ข่าวออกละ เจริญปอนเน่อ อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง